އެހެންވީމަ އެއްވެސް ބަޔަކު މިސްކިތަށް ގޮސް ބޮން ގޮއްވާ ކަމަށް ވަންޏާ އޭގެ މާނަޔަކީ އެމީހުން އެ އުޅެނީ ގިނަ ބަޔަކު މަރަން ވެގެންނޭ. އެއީ މިސްކިތަށް ދާނެ ވަރަށް ގިނަ މީހުން ދެއްތޯ؟ އެ ޝިޔައީން ކަމަށް ވިޔަސް ސުންނީން ކަމަށް ވިޔަސް. ދެން އަނެއްކާ ވާގޮތަކީ މުސްލިމުންގެ މި ދެ މަޒްހަބުގެ މެދުގަ ފިތުނަ އުފެއްދުމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި ޣައިރު މުސްލިމުން. ޣައިރު މުސްލިމުންގެ ތެރޭ އެންމެންނެއް ނޫން. އިނގޭތޯ އިސްރާއީލް ކަހަލަ ހުޅަނގު ގައުމުތަކުގެ ޖާސޫސީ އިދާރާތަކުންނާ އެކަލަ މުސްލިމުންގެ މެދުގަ މިހެން ތަޅާފޮޅަންޏާ އެމީހުންނަށް ވާނެ ގޮތަކީ އެ މުސްލިމުން ބަލިކަށިވާނެ ކަމަށް. އިނގޭތޯ؟ އެހެން ޚާއްޞަކޮށް އިސްރާއީލްގެ ޖާސޫސީ އިދާރާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ ކަމެއް މުސްލިމުންގެ އެއްބަޔަކު އަނެއްބަޔަކަށް ޖެއްސުން. އެއްބަޔަކު މި ބުނަނީ މީހުން ކާފަރު ކުރާށޭ. އެމީހުންނަށް މި ކިޔަނީ ތަކްފީރީ. އެމީހުންގެ ފިކުރާ ނުގުޅޭ ކޮންމެ ބަޔަކީ ކާފަރުން، އެ މުސްލިމުން ކަމަށް ވިޔަސް. އެމަ އެކަހަލަ ތަކްފީރީ ފިކުރާ މި ހުރިހާ އެއްޗެއް ފަތުރާ، މިކަންތައްތައް ކުރުމުގަ ހުޅަނގުގެ ޖާސޫސީ އިދާރާތައް އަދި ޚާއްޞަކޮށް އިސްރާއީލް ޖާސޫސީ އިދާރާ ދައުރު ވަރަށް ބޮޑު ކަމަށް ރިޕޯޓްތައް ބުނަނީ. އިނގޭތޯ؟ އެމަ ދެން މި ތި ވިދާޅުވި މިސްކިތުގަ ބޮން ގޮއްވުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ވީހާވެސް ގިނަ ބަޔަކު މަރާލުން. އެ މިއުޅެނީ ހަސަދަ ގަނޑެއް. އަނެއްކާ މީގަ މި ވާގޮތަކީ މިގޮތަށް ޕާކިސްތާނުގަ އިނގޭތޯ ވަރަށް ގިނަ މިކަންތައްތައް ކުރޭ. ވަރަށް ގިނަ. އެއީ އެކި ތަންތަނުގަ މިހެން ހަމަ އެބަހުރި އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ އަފްޣާނިސްތާނުގަ ވެސް މައްސަލަ އުޅޭ ވެސް. އަފްޣާނިސްތާނުގަ ވެސް އެގޮތަށް ބޮން ގޮއްވާ މި ހަދަނީ މި ކިޔާ އައިސިސް މީހުންނޭ. އިނގޭތޯ؟ އަފްޣާނިސްތާނުގަ ވެސް. އަފްޣާނިސްތާނު ވެސް ބޮޑަށް ތޯލިބާނުންނަށް ވުރެ ބޮޑަށް، އެ ތޯލިބާނުންނަކީ ސީދާ އެގޮތަށް މިސްކިތްތައް ގޮއްވާ ބައެއް. ޕާކިސްތާނުގަ ވެސް ތޯލިބާނުން ދޭނީ ހަމަލާ ދޭނީ، އެމީހުން ހަމަލާ ދޭނީ ސިފައިންގެ މުއައްސަސާތަކަށް، ސިފައިންގެ ސްކޫލްތަކަށް. އެކަމަ އެއީ ވެސް ހަމަ ޓެރަރިޒަމް އިނގޭތޯ. އެ އެއްވެސް ބަޔަކަށް ކޮންމެ ތަނަކަށް ވެސް އެއީ އިނޮސެންޓު މީހުންނަށް ހަމަލާ ދޭ މީހުން މެރުމަކީ އެ ޓެރަރިޒަމް އަސްލު. އެއްވެސް ގޮތަކަށް. ތިމާމެންނާ ޚިޔާލުގެ ގޮތުން، މަޒްހަބީ ގޮތުން، އަގީދާގެ ގޮތުން އަދި ނުގުޅުނު ކަމަށް ވިޔަސް، އަދި ކާފަރުން ކަމަށް ވިޔަސް އެމީހުން ތިބޭ ތަނަކަށް ގޮސް ބޮން ގޮއްވާކަށް ނޯންނާނެ އިނގޭތޯ. އެ އިސްލާމް ދީނުގެ ހުއްދަ ކުރާ ކަމެއް ނޫން. ހަމަ ބަޔަކު އެހެން ތިއްބާ އެމީހުންނަކީ މިސާލަކަށް އިސްލާމް ދީން ގަބޫލު ނުކުރާ ބަޔަކަށް ވިޔަސް އެމީހުންގެ ތަންތަނަށް ގޮސް އެމީހުން ހަމަ ދިރި ތިއްބާ ހަމަ ބޮން ގޮއްވާގެން މަރާލުން އެއީކީ ދީނުގަ ވެސް އޮންނަ ކަމެއް. ދީނުގަ ވެސް މަނާ ކަންތައްތައް އެއީ. ކޮންމެ ނަފްސަކީ ހުރުމަތްތެރިވުމާ އެއްޗެއް. އެހެންވީމަ މި މީހުންނަކީ އަސްލު ދީން ގޮތް ވެސް އެނގޭ ބައެއް ނޫން ހަގީގަތުގަ. މި ފިތުނަ އުފައްދާ މިގޮތަށް މި އައިސިސްގެ ތެރޭގަ މި އުޅޭ މީހުންނާ މި މިސް މީހުންނަކީ އަސްލުގަ މި ދަންނަވާހެން އޭގެ ތެރޭގަ ބޮޑަށް މި އުޅެނީ ސީ ގައުމުތަކުގެ މުޖްރިމުންނާ އެ މިސް މީހުންތަކެއް ނޫންތޯ މި ކަންތައްތައްގަނޑު ތެރޭގަ އުޅުނީ ވެސް. ދެން ވާގޮތީ ވަރަށް ގިނަ ފަރާތްތަކެއް މީހުން ނާޖާއިޒް ފައިދާ ނަގާ. އަޅުގަނޑަށް އެނގެން ދިޔަ ސީރިޔާގަ ވެސް ދެއްތޯ؟ ސޫރިޔާގަ ވެސް، ސޫރިޔާގެ ސަރުކާރު ވައްޓާލުމަށްޓަކާ ހަމަ ޖިހާދޭ ކިޔާފަ ހަމަ އައިސިސް މީހުންގެ ތެރެއަށް ތަންތަނުން ގައުމުތަކުން މީހުން ގެންގޮސްގެން އެމީހުން ބޭނުން ހިފާފަ އެމީހުން ބޭނުން ކަންތައް ކުރެވުނީމަ އެކަލަ އައިސިސްގެ ބޮޑެތި މީހުން ތިބި މީހުން އެތާ ވެރިންނަށް ވެފަ އެމީހުން ވެސް ތިބީ އައިސިސްއާ ދެކޮޅު ވެފަ. އެގޮތަކަށް ނޫންތޯ އެވީ؟